నమస్కారం సార్. నమస్కారం. మీ పేరు సార్? కొండయ్య, కట్టా కొండయ్య. మాది కోవలి గ్రామం, కోవాలి గ్రామం, దెందులూరు మండలం. దెందులూరు మండలం, జిల్లా ఏలూరు జిల్లా. ఏలూరు జిల్లా. మీరు రైతా లేకపోతే డైరీ ఫామ్? మేము రైతులమేనండి. యాక్చువల్గా మా తాతల నాటి నుంచి కూడా వ్యవసాయం చేసుకుంటా ఈ కొన్ని ఒక 2-3 గేదెలను పెంచుకుంటా, పాలు కొన్ని ఇంటి దగ్గర వాడుకుంటా కూడా, ఇంటి దగ్గర తాగడానికి కూడా పిల్లలకి వాటికి మంచి పాలు తాగాలని చెప్పి, బయట కొనుక్కున్న పాలు ప్యాకెట్ పాలు అవి బాగోట్లేదని చెప్పి మంచి పాలు తీసుకోవాలని చెప్పి 2-3 గేదెలు మేపుకుంటా ఉండేవాళ్ళు. మేము చదువుకున్నాను. యాక్చువల్గా నేను నల్లజర్ల ఏకేఆర్జీలో బీటెక్ మెకానికల్ కంప్లీట్ చేశాను. నాకు కూడా ఫస్ట్ నుంచి కూడా వ్యవసాయం అన్నా, పశు పోషణ అన్నా నాకు బాగా ఇష్టం. 2014లో నేను వ్యవసాయంలో దిగాను. దిగిన దగ్గర నుంచి నేను కూడా అప్పుడు మా తాతల నాటి నుంచి కూడా మా నాన్నగారు, మా తాతగారు 2-3 గేదెలు పెంచేవాళ్ళు. 2-3 గేదెలు మా నాన్నగారు. నేను వచ్చిన దగ్గర నుంచి కూడా ఇంకొక 2 గేదెలు కొన్నాను, మన లోకల్ గేదెలని కొన్నాను. కానీ వాటికి వీటికి కూడా సరే యూట్యూబ్ లో వాటి హర్యానా గేదెలని చూడడం, వీడియోలు చూడడం, సరే వాటికి వీటికి ఏంటి తేడా డిఫరెన్స్ అని గమనించడం వల్ల ఏంటంటే ఈ మిల్క్ కెపాసిటీ లైఫ్ టైం ఎక్కువ ఉంటుంది. ఇన్ కేసు సూడి కట్టిన తర్వాత కూడా ఒక 7 నెలలు వచ్చేదాకా కూడా పాలు వాటి మెయింటెనెన్స్ తగ్గుతుంది. మన లోకల్ గేదెలు ఏంటంటే ఈనిన తర్వాత 3వ నెలకి 4వ నెలకి పాలు తగ్గిపోవడం, అక్కడ నుంచి మనం మేపడం, ఖాళీగా మేపడం, వాటి వల్ల రేటు లోకల్ గేదెలు కూడా ఇప్పుడు రేట్లు పెరిగిపోయినాయి. దానివల్ల సరే అని చెప్పి హర్యానా గేదెలు తీసుకుందాం అన్న ఆలోచనతో బెస్ట్ ఎవరా ఎక్కడ అని చెప్పి ఆలోచిస్తే ఇక్కడ చిన్న వెంకటేశ్వర గారు డాక్టర్ గారి పేరు చెప్పారు. సరే మా అమ్మమ్మ గారిది పెద్దవటిపల్లి గన్నవరం దగ్గర. ఇక్కడికి మా అమ్మమ్మ గారి ఇంటికి వెళ్ళినప్పుడల్లా ఒక 1 year అయితే రావడం, ఇక్కడ చూడటం, వెళ్ళిపోవడం. డాక్టర్ గారి పరిచయం కూడా లేదు మాకు. సరే తర్వాత ఒక సమ్మర్ టైంలో మేము ఇక్కడ డాక్టర్ గారి దగ్గరికి రావడం అనేది జరిగింది. మాకు గేదె కావాలని తీసుకుందాం అనుకున్నాం అంటే యాక్చువల్గా అప్పుడు మేము వచ్చే టైంకి అయిపోయింది. ఇప్పుడు ప్రజెంట్ గేదెలు ఏమి లేవండి, ఫలానా డేట్ లో గేదెలు వస్తే ఆ టైంకి మీరు రండి ఒకసారి అన్నారు. వచ్చాము, ఒక గేదెను తీసుకున్న తర్వాత దాన్ని తీసుకెళ్ళాం. మాకు అప్పుడు ఫస్ట్ టైం హర్యానా గేదెల గురించి వీటి గురించి ఎప్పుడు తీసుకున్నారు మొదటిసారి గేదెలు? ఇప్పుడు 2021లో తీసుకున్నాం. 2021 మే నెలలో తీసుకున్నాం మేము గేదెని. తీసుకున్న తర్వాత దాన్ని తీసుకెళ్ళాం. కొంచెం దానివల్ల కొత్తలో మేము ఇబ్బందులు పడ్డాం. డాక్టర్ గారు ఇది పడుతుంది అంటే దానికి కొంచెం బాగోపోతే డాక్టర్ గారు స్వయంగా ఇంటికి వచ్చి ట్రీట్మెంట్ చేయించారు. దాంతో ఇబ్బంది పడిన తర్వాత దాని దూడ కూడా చనిపోయింది మా దగ్గర. ఇబ్బంది పడేసారి ఇలా గీత చనిపోయింది, దూడ కూడా చనిపోయింది, మాకు ఇబ్బంది అవుతుందంటే సరేనండి దీన్ని మార్చేసి వేరే గేదెను తోలుకెళ్తారు అని చెప్పి అన్నారు. వేరే దాన్ని తోలుకెళ్ళాం. ఇంకా అప్పటి నుంచి స్టార్ట్ మా దగ్గర ఉన్న లోకల్ గేదెలు 5 గేదెలు తీసేసి మొత్తం ఇప్పుడు డాక్టర్ గారి దగ్గర 10 గేదెలు డాక్టర్ గారి దగ్గర తీసుకున్నాం. మేము 10 గేదెలు ఉన్నాయి మా దొడ్లో. ఇప్పుడు టోటల్ ఎన్ని గేదెలు? 10 గేదెలు ఉన్నాయి. 10 గేదెలు సార్ దగ్గర తీసుకున్నాం, డాక్టర్ గారి దగ్గర తీసుకున్నాయి. మొదటిసారికి ఇచ్చింది రిటర్న్ ఇచ్చేసి మిగిలినవి తీసుకున్నాం. మీరు ప్రెషర్ చేసారా లేకపోతే డాక్టర్ ఇచ్చారా? ఇదేనే మేము ఇలాగ ఇబ్బంది పడుతున్నామని అన్న, మీరు ఇబ్బంది పడుతున్నారు కదా వేరే గేదెను మార్చుకుందరులే, దూడ లేకుండా మేము మా దగ్గర బీహార్ వాళ్ళు కానీ ఎవరు ఉండరు, మేము డైరీ ఫామ్ ఓన్ గా మేమే మెయింటైన్ చేస్తాం, మా ఫ్యామిలీ మెంబర్స్ మేమే. దానివల్ల మీరు ఇబ్బంది పడుతున్నారు కదా అన్న దూడ లేని దాంతో. సరే వేరేది తీసుకుంటున్నాను అంటే సరే తీసుకుంటామని చెప్పి వేరేది దాన్ని రిటర్న్ ఇచ్చేసేసి కొంచెం అమౌంట్ ఇచ్చి వేరే దాన్ని తీసుకున్నాం. అవి ఇప్పుడు మా దగ్గర మళ్ళీ ఒక 1 month లో డెలివరీ అయ్యడానికి మరి రెడీగా ఉన్నాయి. ఫస్ట్ బ్యాచ్ లో ఒకటి తీసుకున్నాం, తర్వాత 2 తీసుకున్నాం. అవి కూడా సార్ మామూలుగా కరెక్ట్ గా 9 లీటర్లు ఇస్తాయి అని చెప్పంటే మా దగ్గర 9 కరెక్ట్ గా ఇచ్చినాయి. 2 పూటలు, పూటకు 9 లీటర్లు, 9 18 లీటర్లు ఇచ్చింది. ఇప్పుడు అవి చూడు కట్టి ఇంకో 1 month లో డెలివరీకి రెడీగా ఉన్నాయి. యాక్చువల్ గా ఈసారి 12 లీటర్లు ఇస్తాయి అని చెప్పి మేము అనుకుంటున్నాం. అంటే ఇప్పుడు ఇక్కడ నుంచి ప్రొక్యూర్ చేసిన తర్వాత వాటి దూడలు ఉంటాయి, ఆ దూడలు ఉన్నాయి అంటే ఈ ఫస్ట్ టైం నేను తీసుకెళ్లిన గేదెలు 3 దూడలు కూడా దున్న పిల్లలు 3 దున్నలు కూడా మా దగ్గర ఉన్నాయి. అలా మేపుతున్నాం, వాటిని బ్రీడ్ ఉంచుదామని చెప్పి అమల బ్రీడ్ ఉంచుదామని చెప్పి ఉంచాం. అలాగే ఉన్నాయి 3 కూడా. అంటే ఇంకా ఆ ఫస్ట్ గేదె తర్వాత అంతగా అలవాటు అయిపోయిన ఈ ఆరోగ్య సమస్యలు ఎలా చేసుకున్నాం? ఆరోగ్య సమస్యలను ఇప్పుడు మాక్సిమం ఒక 50-60% మేమే ఏదైనా డౌట్ పడితే సార్ గారికి ఫోన్ చేయడం, డాక్టర్ గారికి. డాక్టర్ గారు ఆ డౌట్ అనేది ఏంటంటే ఇదేంటి ప్రాబ్లం అని చెప్పి ఏదైనా వీడియో పెట్టడం, వీడియో చూసి ఆయన ఇలా చేయండి అని చెప్పడం, దాన్ని మేము చేయగలిగింది అయితే మేము చేసుకోవడం, లేదంటే లోకల్ డాక్టర్ని పిలిపించి ఆయనతో చేయించడం చేస్తున్నాం. దానివల్ల ఇప్పుడు మా గేదెల వల్ల అయితే ఇబ్బంది లేదు. మీకు రిపీటెడ్ గా వచ్చే ఈ
సమస్యలు ఏంటి అసలు? మనకి అక్కడికి టెంపరేచర్ అనేది ఫ్లక్చువేట్ అవుతూ ఉంటుంది. మన క్లైమేట్ కి హర్యానా క్లైమేట్ కి తేడా వస్తుంది వల్ల జ్వరం అనేది రావటం, ఎక్కువగా ఆత్మానం రిపీటెడ్ గా రావటం, లేదంటే తగ్గడం, మళ్ళీ ఒక్కోసారి పాలు తగ్గడం, కాల్షియం డౌన్ అవటం అనేది, ఎక్కువ పాలు ఇచ్చే గేదెల వల్ల కాల్షియం కూడా ఎక్కువగా రిపీటెడ్ గా డౌన్ అవుతూ ఉంటుంది. మేము రెగ్యులర్ గా కాల్షియం 2 పూటలు కూడా, పొద్దున్నే 100 గ్రాములు, ఈవినింగ్ 100 గ్రాములు, 2 పూటల మినరల్ మిక్చర్ కాల్షియం డైలీ మెయింటైన్ చేస్తాం అన్నమాట. దానివల్ల మాకు ఆ కంప్లైంట్ అనేది ఇప్పుడు రెక్టిఫై అయింది. స్టాల్ ఫెడ్ లోనే పెట్టి మీరు చూసుకుంటారు, లేకపోతే అప్పుడప్పుడు బయట? లేదండి, అంటే మేము ఇలా షెడ్ లాగా ఉంటది మాకు, డైరీ ఫామ్ షెడ్ లో కడతాం. మార్నింగ్ ఎర్లీ మార్నింగ్ 6:30 కల్లా గేదెలు బయట అవుట్డోర్ లో కడతాం. 10 వరకు ఆ ఎండ అది తగలడానికి 10 వరకు బయట ఉంచుతాం. తర్వాత మళ్ళీ షెడ్ లోకి తీసుకెళ్ళిపోతాం. డైలీ కన్ఫామ్ గా ఒక 2-3 అవర్స్ అనేది మేము ఎండ తగిలేదట్టే చూసుకుంటాం గేదెలు. సమ్మర్ టైంలో బయట కట్టేసుకుంటారు. సమ్మర్ టైంలో కూడా బయట, ఎండ ఎక్కువైనప్పుడు నైట్ టైం, సమ్మర్ లో నైట్ టైం బయట కడతాం. ఈ రోజు ఎన్ని గేదెలు తీసుకోవడానికి వచ్చారు? ఈ రోజు యాక్చువల్ గా మేము ఈ లోడ్ లో మాకు గేదెలు రాలా, నెక్స్ట్ లోడ్ లో వస్తాయి. యాక్చువల్ గా సార్ ఒక గేదె ఉంది చూద్దరు కానీ రండి అన్నాయి అని చెప్తే వచ్చాము. మీరు ఆన్లైన్ లో ఎక్కువ కొనుక్కుంటారు, లేకపోతే లైవ్ స్టాక్ వచ్చి తీసుకుంటారు? లైవ్ అంటే డాక్టర్ గారు కరెక్ట్ గా మేము మాకు ఈ క్వాలిటీ కావాలి, మాకు ఇంత ప్రైస్ లో కావాలని చెప్తాం. దానికి తగ్గట్టుగా ఆయన ఆల్రెడీ వచ్చిన దాంట్లో సడన్ గా అనుకోకుండా వస్తే కనుక ఇక్కడికి వచ్చి లైవ్ స్టాక్ లో తీసుకుంటాం. లేదంటే డాక్టర్ గారు ఫోన్ చేసి ఆయన వీడియో పెడతారు, దాంట్లో నచ్చింది బెస్ట్ తీసుకుంటాం. అంటే ఇతను మీ ఈ 2 సంవత్సరాల్లో ఈ ట్రస్ట్ అనేది, మీ నడమధ్య ఉన్నటువంటి ట్రస్ట్ అనేది ఎప్పుడన్నా కొంచెం? అసలు అలాంటిది అనేది కరెక్ట్ గా ఆయన మాట తీరు గానీ, ఆయన విధానం గానీ, ఇది కరెక్ట్ గా ఇది నొస్తుంది అంటే నొస్తుంది అన్న. ఇది మన పరిస్థితి ఏంటనేది డాక్టర్ గారికి తెలిసింది. ఇప్పుడు మేము చిన్న రైతులు, మీరు ఏదైనా ఇబ్బంది వస్తే తట్టుకోగలరు తట్టుకోలేరు అనేది, దీని వల్ల ఈ ఇబ్బంది వస్తుంది ఈ గేదె వల్ల, మీకు ఇది వద్దనే అని కరెక్ట్ గా మన దగ్గర చెప్పేస్తారు, ఇబ్బంది లేకుండా. అదేనండి. మీరు పాలు అమ్మేది లైవ్ లో తీసి అప్పటికప్పుడు అమ్ముతారు, లేకపోతే తీసుకెళ్ళి ఒక షాప్కి, ఏదైనా షాప్ కి షిఫ్ట్ చేసి అక్కడ నుంచి? లేదండి, మాకు ఏలూరు నుంచి డైరీ ఫామ్ ఒక ఆయన వస్తాడు. మేము తీసినట్టు కాటా పెట్టి పోసేసి ఆయనకి ఇచ్చేస్తాం, మొత్తం ఆయనే తీసుకెళ్ళిపోతాడు. ఎంత కాస్ట్ లో అమ్ముతున్నారు? 70 కాస్ట్. 70 గిట్టుబాటు అవుతుందా? అంటే మేము యాక్చువల్ గా పాలేరులు కానీ, బీహార్ వాళ్ళు కానీ, వాళ్ళు అయితే గిట్టుబాటు అవ్వదండి. మేము సొంతంగా చేసుకోవడం వల్ల మాకు గిట్టుబాటు అవుతుంది. సొంతంగా మా ఇంట్లో వాళ్ళు తెలిసింది ఏంటంటే 110 రూపాయలకు కూడా అమ్ముతున్నారని కూడా తెలిసి. యాక్చువల్ అమ్ముతున్నారండి. చుట్టుపక్కల మార్కెట్ కంటే మా ఏలూరు మార్కెట్ చాలా డౌన్ అండి. చుట్టుపక్కల పల్లెటూరులో రైతులందరూ కూడా అదే జీవనోపాధిగా పెట్టుకుని అందరూ కూడా నీళ్లు పాలలో కొంచెం పాలలు అనేప్పటికీ కొంచెం కల్తీ చేసి 10 రూపాయలు తక్కువగా ఇచ్చినా ఆ పాలు పోసుకుంటా చూస్తున్నారు కానివ్వండి, క్వాలిటీ మెయింటైన్ చేస్తున్నారు. వీళ్ళ పాలు ఇలా ఉంటాయి అని చెప్పి ఇంకా ఎవరు కూడా ఈ కస్టమర్లు దాన్ని గ్రహించట్లా. పాల ప్యాకెట్లు మానేశారు. ఇప్పుడే కొంచెం కస్టమర్లు కూడా ఈ ఒరిజినల్ పాలకి అట్రాక్ట్ అవుతున్నారు. ఈ ఒరిజినల్ పాలకి అట్రాక్ట్ కాబట్టే కొంచెం మేము మెయింటైన్ చేయగలుగుతాం. రేట్ అనేది కూడా పెరుగుతుంది. అవునండి, నేను చూసాను 110 రూపాయలు హైయెస్ట్ ఉందండి. తెలుసండి. 100 రూపాయలు, 80 రూపాయలు, అంటే ఏరియా డిమాండ్ బట్టి. అవునండి, జరుగుతుంది. అవును, మా ఏలూరు మార్కెట్ చాలా డౌన్ అండి పాల విషయం బాగా. చుట్టుపక్కల రైతులు ఎవరు కూడా ఒక గేదెను 2 గేదెలు మేపడం, చిన్న క్యాన్ వేసుకోవడం, వచ్చేయటం, అలా అది ఒక జీవనోపాధి అయిపోయింది చుట్టుపక్కల. దానివల్ల ఈ డైరీ ఫామ్ అని ఇంకా గుర్తింపు తక్కువగా ఉంది. రైతు కూడా ఉండాలి. అంటే అసలు ఈ డైరీ ఫామ్ వచ్చిందే రైతు మేపలేక తన సైడ్ అయిపోయాడు. అవును, వేరే రంగాల వైపు దృష్టి సారించాలకే ఈ డైరీ ఫామ్ తగ్గిపోయినాయి. దానివల్ల మాలాంటి వాళ్ళు, మేము ఇంకేంటంటే మాకు చిన్నప్పటి నుంచి కూడా ఈ పశువులు అంటే ప్రేమ అండి. మేము డైలీ కూడా కన్ఫామ్ గా మాకు కుర్రోడు ఉంటాడు, మేము ఉంటాం, సొంతంగా స్వయంగా చేసుకుంటాం. స్వయంగా దానా తింటుందా లేదా, అది నీళ్ళు తాగుతుందా లేదా అని ఇదివరకు మీద కూడా ఈ డాక్టర్ గారి దగ్గర పరిచయం అయ్యాక మాకు ఇంకా దాని మీద వ్యామోహం ఎక్కువ అయిపోయింది పశువులండి. సరే, ఎవరైనా సరే మాకు లైవ్ పాలు కావాలంటే మీరు ఆ టైం తీసివ్వగలుగుతారా? అంటే వచ్చి తీసేటప్పుడు వచ్చి నిలబడతారు, వచ్చేసి ఇస్తామండి. అసలు మా దగ్గర పట్టుకెళ్ళి ఇచ్చేటప్పుడు మనం డిమాండ్ చేయడంలో తప్పు లేదు. మా దగ్గర పట్టుకెళ్ళి అతను కూడా ఆయన అక్కడ కూర్చేసుకుని కూర్చుంటాడు, మేము తీసేస్తాం. ఆయన ఎదురుగా కాటాలో పోతారు, ఇబ్బంది ఏం లేదు మాకు. ఓకే సార్, చాలా ధన్యవాదాలు. థ్యాంక్ యూ. మీ విలువైన సమయానికి మాకు కేటాయించి మీ అనుభవాలు మా డాక్టర్ గారు ఆయన ఉండబట్టే మేము వీటిలో ఇంకా పూర్తిగా ఇంకా తెలుసుకుంటున్నాం. పాలు కూడా హర్యానా గేదెలు మేము మెయింటైన్ చేయడానికి కూడా కారణం ఆయన. అంటే ఫ్యూచర్ లో దాన్ని ఎక్స్టెండ్ చేయడానికి చేస్తాం. ఆ ప్లాన్స్ అయితే ఉన్నాయా మీకు? ఉన్నాయండి, అది అంతా డాక్టర్ గారి సన్నిధిలోనే జరిగింది. మేమేం చేసినా కానీ. అంటే టోటల్ గా మీరైతే హ్యాపీ? ఫుల్ డైరీ ఫార్మ్ ఫుల్ హ్యాపీ, నో ప్రాబ్లం. ఓకే.